สันในวิชุสำเร็จจนปีกาจิพนายมุ้ยในองค์การจนปีกากอมบูเชียได้บังการล้างขนมกบอมนอมซับไซด์บังการการหยุดดังปีปีการะเพียบดอลซาเทนะจนโดยเชียซัดปัญหานังดำรายการระบอบจนปีกาพร้อมแต่งฉบับแต่แต่ต้องแต่นังปีการะเพียบสถานีวิชุสำเร็จจนปีกาตัวตัวบาลีขัดอนุญาตบังการวิชุนี้ปีกระทรวงปอดมิ้นดำใบบังการวิชุติดตามขาดโกดได้จำนวนใบคือขาดซิมเรียบขาดประเสริฐนุนังขาดสวายเรียงสันในวิชุมวยจำนวนเมียนการวิธีซ้ายแต่ตรงแต่นังการเลือกกลุ่มผู้พิสัจจนปีกาได้ไล่สถานีวิชุนี้ตระบ้านเกจัดตกทาเชียวิชุตีมุ้ยได้ปลุกด้ามได้จนปีกานังบังการล้างได้จนปีกากัญญาตีโรซานเนตมันตรายการวิธีจอนผู้ในองค์การจนปีกากอมพูชีนังจินเนกรุกร้องการวิธีวิชุสำเร็จจนปีกาบ้านบังหันทาวิชุนี้ดำนั่งเอาสำเร็จจนปีกาตู้เตียงประเทศกัมพูชีหายโจรวมจำหน่ายอย่างสำคัญโครงการเลือกกลุ่มผู้การหยดดังปีเซตระบบบ้องโอนจนปีกาการสายตามระยะวิชุสำเร็จจนปีกานั้นยังช่วยดาวจนปีกาบานจันทร์รู้ยังมีการมาที่จะจันทร์ได้ยังเดี๋ยวจะต้องนั่งจนปีกาชีวิตแท้การมาที่ได้ยังจะใจไปเพียซาได้ยังนั่งใจวิคมันจุ่มเลียนจุ่มเลียนแต่ต้องได้นั่งปีกาเพียบนั่งมองจะใจไปเพียซาคนนี้ហើយយើងមានកម្មវិធីមួយចំនួនទៀតដែលនិយាយអំពីសេវាកម្មនិយាយអំពីការងារការអប់រំរបស់ជនពិការបុគ្គលិកទាំងអស់ទទួលបានការបណ្ដុះបណ្ដាលជំនាញជាពិធីករពិធីការនីវិសុនិងអ្នកសម្របសម្រួលនៅក្នុងកម្មវិធីស្ថានីយវិសុនេះជាវិសុបង្កើតថ្មីដែលអាចប្រឈមមុខទៅនឹងបញ្ហាកង្វះបច្ចេកទេសបទពិសោធន៍និងជំនាញវិជ្ជាជីវៈយ៉ាងណាមិញកញ្ញាទីរ៉ូសាណេតអ្នកគ្រប់គ្រងកម្មវិធីវិសុបានបង្ហាញពីសុទ្ធតិធិនិយមចំពោះការងារនេះដោយសារតែបុគ្គលិកភាគច្រើនទាំងអ្នកគ្រប់គ្រងហើយទាំងបុគ្គលិកដែលគាត់ស្ម័គ្រចិត្តនោះគឺយើងអត់តមានបទពិសោធន៍ឬក៏ជំនាញច្បាស់លាស់ក្នុងការរៀបចំកម្មវិធីវិសុទេអញ្ចឹងវាជាការលំបាកមួយសម្រាប់ពួកយើងទាំងអស់គ្នាក្នុងការរៀបចំកម្មវិធីវិសុទមួយដែលមានប្រសិទ្ធភាពនិងមានកម្មវិធីដែលប្លែកពីវិសុទដទៃទៀតព្រោះតែវិសុទយើងនឹងវិសុទដែលក្រោយគេហើយវិសុទ្ធយើងផ្ដោតទៅលើពិការភាពអញ្ចឹងយើងត្រូវរកកម្មវិធីណាដែលប្លែកៗកម្មវិធីណាដែលតាក់ទាញអារម្មណ៍ដល់ប្រិយមិត្តទាំងយុវវ័យទាំងមនុស្សចាស់អញ្ចឹងយើងត្រូវការពេលវេលាច្រើនដើម្បីស្រាវជ្រាវរកតិន្នន័យណាឬក៏អ្វីដែលពាក់ព័ន្ធនៅក្នុងការផលិតកម្មវិធីហ្នឹងហើយមួយទៀតនោះគឺយើងត្រូវការតំណាក់តំណងជាមួយនៅស្ថានីយវិទ្យុដតីទៀតដើម្បីដឹងថាតើការរៀបចំផលគាត់នឹងគាត់រៀបចំរបៀបម៉េចដែលធ្វើឲ្យគាត់នឹងអាចដំណើរការរហូតដល់បច្ចុប្បន្នបានអ្វីដែលជាជំនឿចិត្តរបស់ពួកយើងនោះគឺការខិតខំប្រឹងប្រែងកម្លាំងកាយចិត្តខ្លួនឯងការមានបទពិសោធន៍គឺខាងអង្គការជំនការកម្ពុជាអត់ទាន់មានបទពិសោធន៍ទេតើតោងនឹងវិទ្យុអ្វីដែលយើងគិតថាយើងនឹងអាចដើរទៅមុខបានគឺការរួបរួមគ្នាធ្វើការពីព្រោះអង្គការជំនការកម្ពុជាមានបណ្ដាញរបស់ខ្លួនច្រើននៅទូទាំង25រាជធានីខេត្តអញ្ចឹងយើងគិតថាការដែលយើងរួមគ្នាធ្វើការយើងនឹងអាចសម្រេចនូវជោគជ័យនឹងបានហើយមួយទៀតយើងសហការជាមួយនឹងស្ថានីយវិទ្យុដែលយើងធ្លាប់ធ្វើការជាមួយគាត់ពីមុនមកគាត់ផ្ដល់ជាបច្ចេកទេសឲ្យយើងក្នុងការគ្រប់គ្រងវិស័យហើយគាត់ផ្ដល់ជីវៈម្ដងម្ដងឲ្យយើងអញ្ចឹងយើងគិតថាតាមរយៈកិច្ចសហការនឹងតាមរយៈកិច្ចខំប្រឹងប្រែងរបស់បុគ្គលិកហើយនឹងបណ្ដាញរបស់យើងគឺថាយើងនឹងអាចធ្វើទៅបានសប្ដាហ៍ថ្ងៃនេះវិទ្យុនេះមានសមាជិកទាំងអស់9នាក់ដែលកំពុងបំពេញការងារជាពិធីករពិធីការនីនិងអ្នកសម្របសម្រួលកម្មវិធីដែលភាគច្រើនជាជនពិការយ៉ាងណាមិញស្ថានីយវិទ្យុនេះនៅតែផ្ដល់ឱកាសដល់អ្នកមានសមត្ថភាពដែលមិនមានពិការភាពបានចូលបម្រើការងារនេះផងដែរចាដោយសារស្ថានីយវិទ្យុយើងនឹងមានឈ្មោះថាវិទ្យុសំឡេងជនពិការអញ្ចឹងកម្មវិធីយើងគឺគោលបំណងយើងជាក់លាក់នោះគឺយើងផ្សព្វផ្សាយពីពិការភាពអញ្ចឹងបុគ្គលិកដែលគាត់មកធ្វើការគឺយើងផ្ដល់អត្ថប្រយោជន៍ឲ្យជនពិការជាពិសេសនោះគឺស្ត្រីពិការប៉ុន្តែយើងក៏អត់មើលរំលងទៅអ្នកដែលមានសមត្ថភាពដែលគាត់មិនមានពិការភាពដែរនៅពេលណាដែលយើងមានតម្រូវការចាំបាច់វាឲ្យគាត់មានសមត្ថភាពយើងក៏ទទួលយកគាត់ដែរក្នុងនាមជាពិធីករនៅក្នុងកម្មវិធីវិទ្យុមួយរូបលោកវិបលរតនៈបានបង្ហាញពីមោទនភាពរបស់លោកដែលបានចូលរួមក្នុងសង្គមក្នុងនាមលោកជាជនពិការមួយរូបផងដែរបាទក្នុងនាមខ្ញុំជាពិធីករហើយក៏ជាជនពិការមួយរូបនៅក្នុងអង្គការជនពិការកម្ពុជាខ្ញុំមានបានត្រៀមខ្លួនខ្លះៗប៉ុន្តែមិនបានជាច្រើនប្រមាណទេព្រោះខ្ញុំជាលើកដំបូងរបស់ខ្ញុំហើយក្នុងនាមខ្ញុំជាជនពិការខ្ញុំក៏សប្បាយចិត្តដែលបានបម្រើការក្នុងវិស័យរបស់ជនពិការហើយខ្ញុំពិតជា
และทางมูลนิธิบ้านและบ้านโจรวมขนมสังคมจีบเซ็กคือโจรวมขนมองค์การจุนบิกาดับใบจุนบิกาแต่มาดองบัดบ้องท่านในชุดจุนสมัยจุนบิกานี้คือบ้านช่วยชราในจุนบิกาโดยเฉพาะปุกวัดสกอปีสครุนไอ้ปุกวัดโจรวมสังคมบ้านชราจีบเซ็กคือกวัดกวัดปุกปีอุปสรรคกับกวัดขมาเอียนเตยเถื่อไว้แต่กวัดจังเถื่อกับคลายไกลปุกไอ้ปุกวัดก็คือจีมันนึกมวยรูปครองสังคมนะตัวเบย์กอดปีกาปนท้ายเบย์โดนกอดปีกาจังคือกอดไอ้เทอร์ไว้โดยมือตัวเตอร์บานบงมันเข้าปีหลบรัตนะกัญญาเซโต้การได้จับสายก็เป็นจุดหนึ่งการโจรมเหลือกมุ้งสัตว์จนปีกาตามระยะการงี้ระบบเนียงผ่องได้เนียงหนึ่งไอ้คลายเตจีเนะสำหรับสำรวจการวิธีในครองทั้งไงนำมวยยี่รวมเตอร์คือขยมเป็นจุดเทอร์จีโอเปอเรเตอร์ให้ยางเวงเตียนในตินนี้ไปได้ยมโจมาตินนี่เอาไปขบแบบยังคือยมอัดดังอัดดังต่างอปันแต่ได้ซาแต่ในขนมนี่ในตินนี่องการจนปีกาการไปเชียบ้านปะดาการเอาปวดยมเตรียมอัมปีการไปทีวิชูให้ปวดยมเหมือนแมนเชสเตอร์เอาไประเตยอาแทเจจิเนะสำรบสำรู้เจจิเนะเปิดการไปทีวิชูแทนตีดควรแต่แทนโยกแทนจัดตังเยอะคลายจิเนะเอาไประเตยปันแต่ไงคอยเตยยังไอคลายจิเนะสำรบสำรู้หรือก็จิเนะจะใช้สคริปต์ไอแทนตีดคุณกฐาการงี้ได้แต่ต้องชิมวนองอุปกรณ์ต่างอ่ะนั่นคือเบียร์มีปัญหาหรือก็มีการสมัครสมานไอเตโพแทเปย์ได้ยังยืมต่อแต่ยังดังแทนเปย์ได้เกย์สายต่อจังยังขวัญแต่ดังแทตายังกู้แต่เฟิร์มอุตหะทับเปย์ได้เนี่ยสำหรับสำรู้หรือก็ไปที่ก้อนเปย์ได้ก้อนใหญ่จังยังเถิดดังแทยังเถิดแรงมิดมวยแหน่ให้เปย์ได้ก้อนชมใหญ่ยังเถิดจอมมิดแหน่บัดมิดแหน่ยืมต่อเกือบมีการสมัครสมานไอเตกัญญาตีโรซานัทมนตรีการวิทยุจนพูในองค์การจนปีกากอมบูชีนางจีเนะครบกรองการวิทยุวิจุสำเร็จจนปีกาบานบังไฮปีจุมโนปกุปกุ้งในขนมกาบซ้ายระบอสถานในวิจุนีปัจจุบันได้สร้างยิงทำไมจังจมพัวประอุปธรรมไอยิงรอตอนบานนักกรแต่ยิงมีนกรมหุ่นมือจุมนวลนางองค์การมือจุมนวลกอดมีนจำนำประรำจมือวิจุยิงไอขนมกำลังไปยิงสายสารบอมคนไทยยิงตอนบานจับได้กู้จมูกก่อนจังปัจจุบันยังเปิงไปแต่เลือกประจำนวยปีรัฐบาลออสเตรเลียให้นางมุนทิอาบิลีจะให้จำพวกการรับจำประต่อประต่อติดยังหนึ่งเปิงไปแต่เลือกทางกรมหุ้นรุกอเนี่ยอุปถัมภ์เซ็นเซนติดให้วิสุทธิสมเด็จจำนวนการสภากรมจำพวกองการรัฐบาลปิมาเชียร์อันตราเชียร์ได้กอดฝึกการภายในปีการเพียมให้กอดจังมีนผลิตการมาทีเอจมวยวิสุทธิสมเด็จจำนวนการจะให้ขนมลูกเหมือนตายยังสมาคมแต่องการหรือกอสถาบันแต่กอดประการเลือกการพิเศษสมัยแต่กรมหุ่นไอกระชุนก็ยังสมาคมกอดได้จะรอการจังช่วยคอนโทรลทะเลการเลือกกัมพูชาจมิกาคือยังสมาคมจะปลุกการช่วยอุปถัมภ์ระบบปลุกกอดอย่างนั้นเหมือนสถานีวิสุนีประกันโกลจมหอมันตัวตัวยกในการสับสายผลิตภัณฑ์สร้างนังบารีจ้าจ้ายังมีกำหนดจำพัวพอยังอัดตัวเยอะต่างอ่อนเตะจำพัวได้กรมหุ้นหรือก็สถาบันนะได้กอดแปะปอนแต่ในเรื่องสราบารายคือยังอัดตัวเตะพัวสราบารายนั่งก็เชื่อมูลหัดมวยได้เทวเอาเมียนปีกาเพียบได้สถานีวิชุนี้เทวกาบสายเจ้งปีสถานีในริธานีพนมเพ็งนั่งบรรทัดตะขาดซีมเรียบกายสปีจอดมาภัยปรามเมกะเฮิร์ตนั่งกรงประเสริฐหนุ่มปัดสปรัมใบจดเจ็ดสปรัมเมกะเฮิร์ตจับปีมองประมวยประดมองดับยุบขนมกำลังสายปีกิโลวัตการวิธีสายเราตะเลือกากรมสารอบรมได้รวมมีการวิธีจะใจปีเปียสาไกลาสกปรกปอดเมียนทำไมนังได้ปีฉบับนังสัตว์จนปีก้าจีดามการวิธีสายก็มีบรรจุการวิธีศิลปะชมรอดโดยจีละคอนคล้ายอายัยจับไปกัมพลายดำนอสไลเปอร์สนาผ่องได้ดำใบเตะติ้นในจุดหนาบรมปีเปรมเนสดามกับสายเจสาเทนะระบบวิชุนิจิภายในมุ้ยปอดการเงี้ยนังการโจรมขนมสังคมเป็นเล่นระบบจนปีกาแต่ทั้งงานอนาคตสถานีวิสุทธิ์นี้รวมเพิ่งทางหนึ่งเมียนกาบซ้ายเป็นไตประเทศ